వేడ్ విన్స్టన్ విల్సన్ లొంగిపో. జూనియర్ ఆర్టిస్ట్ కూడా బెదిరిస్తున్నాడు. కలికాలం. లాస్ట్ ఛాన్స్. ఒరే అబ్బాయి, అది జరిగే పని కాదు. మగాడి శరీరంలో 206 ఎముకలుంటాయంట. ఇంటర్నెట్ లో బిట్లు చూసేటప్పుడు ఆ సంఖ్య 207 అవుతుంది. ఈ ఎల్లో 35 లో ఒక బ్యాకప్ మూలకర్త. నేను మార్వల్ మహారాజుని. ముద్దొస్తే ఎంఎం అని పిలవచ్చు. ఇంకో ఖతర్నాక్ విలన్ ఆల్రెడీ నా తల మీద డాన్స్ చేస్తున్నాడు. వాడు నా ప్రపంచాన్ని నాశనం చేయాలని చూస్తున్నాడు. అది జరగనివ్వను. అయ్యో, నీలో ప్రపంచాన్ని కాపాడే లక్షణాలే కనిపించట్లేదే. నేనన్నది నిజమే కదా? నువ్వు కంగుతినే విషయం ఒకటి చెప్పనా? మర్యాదగా నువ్వు మాకు సాయం చేయి, లేదంటే ఈ నా మిత్రుడు నీ గుంటు మీద జుట్టు మొలిపించి జడేసి పూలు పెట్టి మరీ తంతాడు. నాకు విషయం చెప్పడాలి. నీకెంత టైం అవుతుంది రిపేర్ అవడానికి? రిపేర్ ఏంటి? అసలు ఏం పుట్టుకురానిది? ఎదవరికి ఎదవలా ఉన్నావు. నా యాది ఎవరో కావాలనే కాల్చారు. నాకు తన చివరి ఫీలింగ్ అర్థమైంది. బాగా భయపడ్డాడు పాపం, కానీ అమరుడయ్యాడు. అమరుడా అవకాయ వండి వల్ల సచ్చాడు రా సన్నాసి.